그 시간 되면 같이 밥 먹으러 가자. 내가 시간 맞춰서 굿나잇 인사해줄게. 좋아. 너랑 같이 운동해줄게. 마감일 전까지 너랑 같이 열심히 하겠어. 그래, 시간 맞춰서 불러줄게. 너무 늦은 거 아닐까? 너무 늦었으니까 휴대폰 그만 보고, 자, 내 손 잡아. 우리가 약속한 시간이니까 잊지 마. 우리가 약속한 시간이니까 잊지 마. 식사 시간이야. 시간 바꾸려고? 아니면 내 도움이 필요해?